একদিন মুসা আলাইহিস সালামরে আল্লায় কইলা, "ও মুসা, জানো নি, তাইন একবার কইছলা, ই জমানাত আমি ছাড়া বড় আলিম আর নাই, বুজুর্গি আর কেউ নাই।" আল্লায় কইলা, "মুসা, অউ এলাকাত যাও, গিয়া দেখো, এক কসাই বেটা তুমার লগে জান্নাতো যাইতো।" জুরে কইন না সুবহান। তে কসাই বেটা জান্নাতো যাইতো, তাও নবীর লগে। নবীর লগে যাইতো না নি, অলা নবীআলা মানুষ। মাতইন না? VIP person. নেতার লগে VIP নেতা অকল থাকইন। আলুচা বাঙালির বেটা কান্দাত রাখবো নি? কিন্তু মুসা আলাইহিস সালাম তো জলিলুল কদর নবী, যেইন আল্লার লগে বাতচিত করতা, যান তৌরাত কিতাব বিশাল আছিল, 14টা ফিলার দিয়া রাখা অইছে। আল্লাহু আকবার। যে মুসা আলাইহিস সালামর তো রাগ, তানে আল্লায় জালালিয়ত দিছলা। আমরা গাউয়া ভাষায় কই না নি বা, রাগুয়া মানুষে গরম দেওয়ান বা, গরম দেওয়ান কইন না নি? নবী অকলর মাঝে একমাত্র আছলা মুসা নবী গরম দেওয়ান। আল্লাহু আকবার কইন না? আর সারা উম্মত অকলর মাঝে এক রাগুয়া আছলা গরম দেওয়ান, সাইয়্যিদিনা উমর রাদিয়াল্লাহু তাআলা। যারে দেখলে শয়তান ফাদি ফাদি দৌড়ে। সুবহানাল্লাহ কইন না? কয়, "ইন্নী আখাফুল্লাহ, ইন্নী আখাফু উমর।" আমি আর কেউরে ডরাই না, উমররে যেলা ডরাই। বুঝাইরায়নি? বুঝছেন? যদি খবর পাইলায়, অউ রাস্তা বায় উমর আইছইন, হে অবায় দৌড়িবো। অলা, বুঝছেন? মুসারে, অমুক এলাকার কসাই বেটা তুমার লগে জান্নাতো যাইবো। মুসায় কইলা, "বুঝলাম না, কসাই বেটা আমার লগে যাইবো কি জান্নাতো? দেখতাম অইবো তার বুজুর্গ কিতা, কিভাবে হে আমার লগে যায়।" অউ তাইন কইলা, "বা আল্লাহ, তে অউ মানুষটারে দেখিলে যাইবো, হে আমার লগে বেহেস্তো যাইতো, দেখতাম অইবো মানুষটারে।" কইলা, "যাও, অউ এলাকাত দক্ষিণ লক্ষ্মীবাসা পশ্চিম গাঁও, অউ ভিতরে চৌধুরী সাবর বাড়ির পরে এক লুকাইল এক বাড়ি দেখবায়, গিয়া দেখবায় অনো বেটারে, দেখলেউ তুমি তাজ্জুব অইযাইবায়।" মনে মনে চিন্তা করইন দি, কসাই বেটার কাম তো ইলা অত বেশি বুজুর্গি না, তার কাম তো অইলো বাজারো নিয়া গরুর গুস্ত, ছাগলর গুস্ত বেচতো, বেচিয়া বাদে আনিয়া খাওয়াইতো, ঠিকমতো গোসল উসল করার টাইমও নাই, মশা মাছি বেনবেনি করবো, অতা নানি? তাইন যেলা ধারণা করছইন অলাউ। গিয়া দেখইন সন্ধ্যার টাইমে, সন্ধ্যা পরে একটা ছেলে আইছে, শরীলর মাঝে মশা মাছিয়ে বেনবেনি কররা, গোসলর টাইম নাই, শরীলের কাপড় চোপড় এলোমেলো, শরীলের মাঝে রক্ত লাগাইল দুর্গন্ধ, নিজে আইয়া পাক করিয়া মারে পিঞ্জিরার ভিতরে রাখছে, অউ জাগাত খাওয়াইয়া নিজে গোসল করিয়া খাইতে বইছে। আর মায় দোয়া করইন, "আল্লাহ, আমার বাইচ্চাগুরে মুসা নবীর লগে হাশর করিও।" সুবহান। আগলার থাকি দেখিয়া কইলা রে, "সুবহানাল্লাহ।" অউ বুঝলাম, মুসা নবীয়ে কইন রে, কসাই বেটারে জান্নাতো দিলো কসাইর মায়। সুবহানাল্লাহ কইন না? আর কুনু বুজুর্গি আলাদা আছে নি? আছে নি? গেলো কিলা? মার দোয়ায়। গেছে কার লগে? বেটিয়ে এমন কবুল করানি লুয়াইছে, দিতাম যখন, দোয়া তো কবুল করবায়, তে VIP পারসনর লগে। সুবহানাল্লাহ কইন না? বুঝছেন? অউ বেটায় নিয়ত করছে, যুবকে, আল্লাহ, একদিকে বাইচ্চারা চিৎকার করতেছে, "বাবা গো, আমরা না খাইয়া মারা যাইমু, দয়া করি আমরারে দেও।" ও আল্লাহ, এত পাষাণ হৃদয় আমার, আমার কলিজার টুকরারা চিৎকার করে, আমি তো কর্ণপাত করি না। আমি আমার মারে দুধটা খাওয়াইলাম, খাওয়াইয়া দেখি আমার বাইচ্চারা কান্দি কান্দি ঘুমাই গেছে। ও আল্লাহ, যদি মনে করো তুমার উদ্দেশ্যে এই বালা কাম করছি, আল্লাহ, আইজকে তুমি আমরার বিপদরে সরাই দিলাও। সুবহানাল্লাহ কইন না? ও ভাই, মনর মাঝে ইটা আনতে দেরি রে, আল্লায় পাথররে তিন ভাগর এক ভাগ আল্লায় সরাই দিলা। সুবহানাল্লাহ কইন না? বুঝলেন? ইটা কিন্তু আমল নায়, ইটা অইলো এতাআত। এটা কি? এতাআত। ও আল্লাহ, যদি মনো করি ই কামটা বালা করছি রে ও আল্লাহ, তে তুমি ওটার উছিলায় সরাই দেও। আল্লায় অর্ধেক সরাইছইন। নিশ্চয় বুঝা গেল মা বাপর খেদমত আল্লার গেছে গ্রাহ্য। এটা কি? গ্রাহ্য। এবং মা বাপ অইলা আপনার লাগি আল্লার বিশাল নিদর্শন। এই আসমানর নিচে জমিনর উপরে এরার লাখান, এরার লাখান অত নেক, মানে বরকতওয়ালা, এরার লাখান তুমার বুজুর্গ আর কেউ নাই। ই জাগাত যুদি উল্টাপাল্টা অইযায়, বুজুর্গর বুজুর্গি যাইবো, পীর সাবর পীরাকি যাইবো, বাদশার বাদশাই যাইবো, ইমাম সাবর ইমামতি যাইবো, মুতল্লি সাবর মুতল্লিগিরি যাইবো, বিচারকর বিচারি যাইবো, ইজ্জতওয়ালা বেইজ্জত অইবো। ই জাগা যুদি ঠিক রাখে না, আমার আল্লারে অউ জাগাত পাইতো নায়। সুবহানাল্লাহ বলি। বাদর যুবকে কয়, রে ভাই, আমি নিয়ত করছি, যৌবন বয়সো মানুষর মন পাতলা থাকে না নি, শরীলর গরমাই থাকে, ই সময় যুবকে যা ইচ্ছা তাই করতো পারবো, পারে না? পারে। তো ই সময় তার মনটা একটু উত্তাল তরঙ্গ, উত্তাল তরঙ্গর মতন। অউ কইলো, বা আল্লাহ, একদিন আমি 100 টেকার বিনিময়ে আমার চাচার ঘরর এক বইন অপরূপা সুন্দরী, 100 দেরামর বিনিময়ে তার সাথে খারাপ কাজ লিপ্ত অইবার কন্ট্যাক্ট করলাম। যখন আমি মনস্থ অইগেলাম, ঠিক এমনি মুহূর্তে এই মেয়েটায় কইলো, "ইত্তাকিল্লাহ ইয়া আখি, ভাইরে আল্লারে ডরা।" ডরা কারে? আল্লারে ডরা। তুই আর আমি দুনিয়ার কুনু মানষে জানে না, কিন্তু মালিক আর খালিক আল্লাহ রব্বুল আলামিনে দেখরা। একবার ডরা রে, অউ আল্লায় যে তোরে বানাইছইন, ই আল্লায় তোরেও মারতা পারইন। যেমনে ই কথা কইছে, আল্লাহ, তুমার ডরে আমি সব কিছু বর্জন করিলাইছি। এত ভয়াল অবস্থা থাকি, ই যেমন আগুন আর পানি আর, বুঝলেন? এত ভয়াল অবস্থার মাঝেও আমি ফিরিয়া আইছি। যদি মনে করো তুমারে খুশি করবার লাগি ইটা করছি, যদি বালা মনে করো, আল্লাহ ইটার কারণে আমরার বিপদটা সরাই দিলাও। আল্লায় বাকি অর্ধেক সরাই দিলা। সুবহানাল্লাহ। দুই তৃতীয়াংশ পাথর সরি গেল, এক ভাগ রইল। আরো যুবকে কইল, "ও আল্লাহ, আমি এক ভাইরে ঋণ দিছলাম আওলাত, বুঝছেন নি? আওলাত ঋণ দিছলাম না, একজনে আমার গেছে ঋণ দিছিল, তো আমি তারিখ করছিলাম যে অত তারিখ আইও, হে আর আইছে না। 2-3 বছর আমি অউ টেকাটা তার ব্যবসাত লাগাইছি, লাগাইয়া আর মূল পুঞ্জি থাকিয়া মুনাফা অইতে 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 টেকা বাড়ি গেছে গিয়া, কয়েক গুণ বাড়ি গেছে গিয়া। একদিন আইছে, আওয়ার বাদে তার লাভে আসলে তারে সমঝাইয়া দিতাম, কয় গুণ কি, আমারে দিলায় তুমি 100 টেকা, এখন দেও 500 টেকা। কয়, বুঝছো না নি, সময় মতো আইছো না, তুমার এগুনরে আমি ব্যবসাত লাগাইলাম আরো লাভর মুনাফাও, বুঝলে নি? চাইলে খাইতো পারে না নি? ই জগতো ইলা বালা মানুষ সাব অকল আছইন নি? মাতইন না, মসজিদর টেকা মারিয়া খাই ফালাই দে। হে? আল্লার ঘর খাই ফালাই দে ঠগিয়া, আল্লারে ঠগিলা। আর অতা বিশ্বাসী আমানতদারি, ইমানদার খুঁজে পাওয়া যাইবো, হাজারো একজন পাওয়া মুশকিল অইযিবো। আমি আপনারে টেকা দিছি, আর ব্যবসা করিয়া লাভ করিলা আপনে 1 লাখ টেকা, অগুন আপনে আমারে দিলাইবা, এটা কি বিশ্বাস করা যায়? তবে রে ভাই, যদি দিলাইতায় পারো, তুমি খাঁটি আল্লার অলি বনি যাইবায়। ও আল্লাহ, এই বালা কাম করছি, কেউ জানে না, তুমি জানো। যদি মনে করো আমি তুমার উদ্দেশ্যে করছি, আল্লাহ তুমি আমরার যতটুকু মুসিবত সরাইয়া দিলাও।" সাথে সাথে আল্লায় পাথররে সম্পূর্ণভাবে সরাইয়া দিলাইলা। সুবহানাল্লাহ কইন না। অউ কথাটা আমার আল্লায় কইরা, يا أيها الذين آمنوا اتقوا الله وابتغوا إليه الوسيلة। আল্লায় يا أيها الناس কইছইন না, কারণ আমরার কয়েকটা টাইট এরিয়া আছে। আল্লায় নাসও কইছইন, মুসলমানও কইছইন, ইমানদারও কুনু জাগাত কইছইন, কুনু জাগাত ইবাদ কইছইন, কুনু জাগাত মুত্তাকি কইছইন, কুনু জাগাত অলি আল্লাহ কইছইন। সুবহানাল্লাহ কইন। ইনো কইরা يا أيها الذين آمنوا, ও ইমানদার। কেনে? বুলে নাস কইলে ইগিয়ে মানতো পারে, নাও পারে। আর ইমানদার অকল আমার পোষ্য, আমার পোষ্য, আমি যেলা কইমু ইগিয়ে অলা বিশ্বাস করবো। এতে বুঝা গেল হকলে উছিলা মানতো নায়, উছিলা মানতে অইলে পূর্ব শর্ত অইলো মুমিন অইতে অইবো। সুবহানাল্লাহ কইন না। তাইলে যেরা উছিলা মানি, পয়লা অইলো এরা ইমানদার। এরা কি? মুমিন। এর বাদে আমার আল্লায় কইরা, তুমরা যখন ইমানদার অইছো, এখন তুমরার লাগি একটা কাম সহজ অইবো, আরোকটা কাম করতে অইবো। উছিলা লওয়ার আগে اتقوا الله, ডরাও আল্লারে। কারে? ডরাও আল্লারে। اتقوا থাকি আইছে তাকওয়া, তাকওয়া যেটা অর্জন করে যে, তারে কয় মুত্তাকি। তারে কিতা কয়? মুত্তাকি। যেটা অর্জন করে ইটার নাম অইলো তাকওয়া, যে অর্জন করে তার নাম অইলো মুত্তাকি। ইমান থাকিয়া, মুমিন থাকিয়া আমরার আরোকটা ক্রাইটেরিয়া বাড়ি গেলো, আমরা অইলাম মুত্তাকি। আর মুত্তাকির গুণ অইলো الذي يخاف في السر والعلانية, যে ভিতরেও ডরায়, বাইরাও ডরায়, জাহিরাও ডরায়, বাতিনেও, দৃশ্যে ডরায়, অদৃশ্যে ডরায়। পানির ভিতরে ডুব দিয়া চাইলে তো এক কুরু পানি খাইলিতো পারতো। হনো গিয়া খার না, না রে, দেখরা কে? আল্লায়। দরজা লাগাইয়া বাচ্চাটা খাইতো পারে না নি? হ্যাঁ? মসজিদের আমানতদারি, মাদ্রাসার আমানতদারি, সমাজের আমানতদারি, কেউ জানে না, জানে শুধু আল্লাহ। লক্ষ লক্ষ টেকা চাইলে খাইতো পারে, কিন্তু খাইলে কেউ দেখতো নায়, দেখবা শুধু আমার আল্লায়। অউ আল্লার ডরে যদি বর্জন করিলায়, তার নাম অইলো মুত্তাকি। সুবহানাল্লাহ কইন না। الذي يخاف في السر والعلانية, যে গোপনে আর দৃশ্যে আল্লারে ডরায়। সুবহান। মুত্তাকির সংখ্যা নাই, আফসুস। মসজিদের লাখ লাখ টেকার হিসাব নাই, মাদ্রাসার লাখ লাখ টেকার হিসাব নাই। ইতায় কই? ইতা মাতিলে তো কিছু কিছু মাত পানির ছেদ মারলে আটুত পড়বো। ইদিকে আমি যাইতাম না। আল্লায় কুরআনো কইরা, "إن الله يأمركم أن تؤدوا الأمانات", নিশ্চয় আল্লাহ তুমরারে কমান্ড কররা, নির্দেশ দিরা, যত ধরনর আমানত আছে, ছোট্ট, বড়, মাঝারি, সব আমানতগুলা রক্ষা করো। সুবহান। لا إيمان لمن لا أمانة له। যার মাঝে আমানতদারি নাই, তার ইমানদারিও নাই। কউক্কা নাউজুবিল্লাহ। বুঝেছেন? এই জন্য এই কঠিন মুহূর্তে এই জিনিসটার বড় অভাব, যার কারণে জাতিতে জাতিতে, গোষ্ঠী গোষ্ঠী, পঞ্চায়েতে পঞ্চায়েতে, বাইয়ে বাইয়ে ফিতনা ফাসাদ লাগছে না? লাগছে। আমানতদারি নাই। ও ভাই, আগে তো ব্যাংক আছিল নি, অউ কুলাউড়া যাওয়া লাগতো, সিলেট যাওয়া লাগতো, ইতাত কে যাইতো? অউ লাগাবাড়ির ইমানদার নমাজি এক মুরব্বি, "চাচা, আমার অগুনতা রাখিলউক্কা।" অনো ব্যাংক আছে, আগর জমানাত আছে সিন্দুক না নি? অতাত থইতা, যেলা থইতা, অলা দেখবা 2 বছর, 5 বছর বাদে গাইট বান্ধা। টেকা এখানর লগে আরো জট লাগি গেছে। আর এখন উবায় দিলে উবায়, উবায় দিলে উবায় মাইস। বুঝছইন নি? হাশরর মাঠো আল্লায় এরারে খুজাই খুজাইয়া বার করবা। এই জাতির নেতা, ও মুতল্লি সাব, ও সেক্রেটারি সাব, ও ক্যাশিয়ার সাব, ও আমিন সাব, তুমি আও আমার সামনে, কিলা হিসাব করলায়? তখন হেরফের তো অনো করছো অঙ্ক দিয়া, হ্যাঁ, জিরোর কান্দাবায় বানাইলিছো আর একটা, নিতে সময় দুই শূন্য দিলাইছো, আর দিতে সময় একটা কমাইলিছো, 100 থাকি আইছে 10ও। মাতো না, ইনো পারবায় নি? ইনো পুটু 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 করবায়, থুতু পুতু লাগি যিবায় গিয়া। আল্লায় কইবা, "সিসি ক্যামেরাটা টান দেও রে, সিসি ক্যামেরা টান দেও রে।" 2001 সালর, 2001 সালর 1 তারিখ, 3টা 30 মিনিট 30 সেকেন্ডর সময় হেরফের করছলায়, অউ দেখো বারইয়া আইছে। সুবহানাল্লাহ কও না। ইখানো কামাইতো নায়। সেই দিন তোমার মুখ, তোমার হাত, তোমার পাও তোমার বিরুদ্ধে সাক্ষী দিব। কউক্কা নাউজুবিল্লাহ। বুঝছইন নি? إن الفؤاد، إن السمع والبصر والأفئدة والفؤاد كل أولئك كان عنه مسؤولا। সেই দিন তোমার কান, সেই দিন তোমার চোখ, সেই দিন তোমার অন্তর, এই তিনটা তোমার ব্যাপারে জিজ্ঞাসাবাদ করা অইবো। তাইলে বুঝা গেল তার জবান দেওয়া অইবো। কি দেওয়া অইবো? এক্কেরে ফট ফটাইয়া হকলতা কওয়া আরম্ভ করবো, কিতা করছো না করছো, কার লাগি কামাই কররায় রে জাদু অকল, বাইচ্চা অকলরে হালাল খাওয়াইতায়, খাওয়াইরায় হারাম। এক পেট তোমারও আমারও, মাতো না? তোমার যায় মাসো 1.5 লাখ, ইমামর যায় মাসো, বেতন অইলো 5000, ইমামর বেতন 5000, 3 বছরে বাড়ছে 500। আর তোমার যার 1.5 লাখ মাসো, এরপরেও পেট এগু তো আমার থাকি বড় নায়, ই পেটে অততা খায়। আর ইমামর 5000-এও তার বউ ফুয়া বুড়িও চলের, মোটর সাইকেলও চালায়, বউ হইয়া চালায় না নি? টরে কাপড় পিন্দে, গুয়ায় এমন খায়, গলাবায় রস বাইয়া পড়ের, দেখা যার। টেনশন নাই, কেউরে বুঝাইতে দেয় না, বুঝো না? ইতা কিতা লাগি? তোমার 1.5 লাখ আর তার 5000, তার অই যায়, তোমার অয় না। তার মানি অইলো বরকত অনো আছে, হিনো নাই। বুঝেন? ইনো আছে, ইনো নাই। কেনে বরকত অইলো? এ তাওয়াক্কুল করের আল্লার উপরে। কেনে? বুলে, তারে ইমাম রাখিয়া নু কইছো, না, ইমাম সাব উপরি আছে। ইমামর উপরি আছে 5000-ও বেশি। কইয়া থই দিলায় ফালাইয়া। এ বেটায় কয়, "ও আল্লাহ, আমার বুলে উপরি আছে, তে আমার উপরি তুমি ছাড়া আর কেউ নাই।" সুবহানাল্লাহ কইন না। যাউক, আমি দিকে যাইয়ার না। আল্লার উসিলা চাইতায় জাতে পাক দিয়া আর আমল দিয়া, সব আমলর উসিলা কবুল অইতো নায়, কবুল অইতো নায়। কিন্তু এতাআত দিয়া যুদি আল্লার গেছে চাও, ইটা ডাইরেক্ট কবুল। সুবহানাল্লাহ না। আমার বাবা আদম আলাইহিস সালামে কত বছর কান্দিছইন বেহেস্ত থাকি লামার বাদে, জানইন নি? আল্লায় যে কইছলা মা হাওয়ারে আর বাবা আদমরে, "উসকুন আনতা ওয়া জাওজুকাল জান্নাহ", ও আদম, তুমি আর তুমার বিবি জান্নাতো অবস্থান করো। "ওয়া কুলা মিনহা রাগাদান হাইসু শিতুমা", ইচ্ছাকৃতভাবে যা মনে চায় খাইতে থাকো। বেহেস্তো তো আর খানির কুনু অভাব নাই। "ফিহা ফাকিহাতুন ওয়ান নাখলু জাতুল আকমাম", এখানো হরেক রকমের ফলমূল আছে। ই বাঙালি খেজুর, আপেল, আঙ্গুর, মশায় বেনবেনি কররা, ইতা নায় রে ভাই। বুঝছেন নি? ইনো থাকবো হরেক রকমের ফল, যেটা চাইবায়, চাহিবা মাত্র বাহককে দিতে, তাও ওলা অতিরি বায় আ করিয়া খালি মুখেদি হামাইবো। ইটা থাকবো ফাওয়াকি, অর্থ ইটা অইলো গিয়া প্যাকেট করা, প্যাকেট করা থাকবো আর, বুঝছেন নি? ওয়ান নাখলু, আর থাকবো খেজুর, জাতুল আকমাম, ছাল দিয়া থাকবো। সুবহানাল্লাহ কইন না, খাইতেই থাকবো। বুঝেছেন? ইনো খাইতায় বাইরে ন, হিনো বাই কুন্তা নায়, উড়াফড়ার কুন্তা নায়, যা খাইবায় তরতাজা। সুবহানাল্লাহ কইন না। আল্লায় কইন, "অতা খাইও দুইজনে, তবে খবরদার, ولا تقربا هذه الشجرة।" এই যে জান্নাতর সামনে একটা বৃক্ষ দেখরায়, গেন্দুমর গাছ আরি, খবরদার, ইটার ধারে কাছে যাইও না। যদি যাও, فتكونا من الظالمين। খালি আটাআটি করইন না, কাফের। আমি কই ভূমিকম্প নি আরম্ভ অইগেছে। সিলেট তো অখন ঘন্টায় ঘন্টায় বই চালায় না। চাচা, বাদ থাকইন, উঠে যাইন না। বুঝছইন নি? ইতা কত স্টেজ ভাঙ্গিয়া পড়ে। আমরা আল্লায় বাঁচাইন, কাওয়ালি অকল যদি আইতা, করিয়া দে, এমনে যা খারা দে, পাগড়ি যায় হমুকা, হে যায় হমুকা, স্টেজ যায় হমুকা। ইলা আছে না নি, যা খারা মারে। ইলা ঝাকুনি হুজুর হুজুর আমরা নাই রে। বুঝছইন নি? আপনারা ঝাকুনি না দিলে আপনারার শরীর গরম অয় না। অতা করিয়াউ তো ফুলতলি সাবর বানাইল বাগানরে ছানিয়া গেছে গি।